너무 생각한 말일까? 비숑 같아, 비숑. 진짜. 말 놓을까? 진짜? 바로 오지 못해. 편하게 말할게. 네, 그러세요. 그러세요. 와, 생일차네. 만약에 우리가 만나게 된다면? 좀 피곤해질 것 같아. 피곤해. 재밌을 것 같아. 너무 어디 가나 인사하고. 아니, 오늘 왜 이러지? 다정다정하네. 괜찮아. 그래, 가볍게 인사도 한 건데 뭐가 미안해. 정말 감동 생각했어.
안 돼. 맛을 한번 보고 평가를 냉철하게 한번 해보지. 어휴. 맛있어? 아유 맛있네. 고생했어. 이거 어디 가면 2만 원짜리인데 이거? 찍는 사람들이 퇴근하시겠죠? 아, 나 요즘에 좀 와 쓰레기같이 찍었다. 난 못해. 눈물 여기까지 올라왔어.
언니 동생 이름 수. 애미방 죽여. 아. 잘 뿌리는데? 뒤에만 쓰면 되지 않을까? 아, 좋다. 잘 샀네. 단거 달달한 거.
이렇게 뭔가 밍숭맹숭해 보이냐? 이거 아예 군침이 싹 도는 걸로 만들어봐요. 근데 그게 그렇게 뭐? 너가 보내주겠지. 우렁차 냄새 겁나 나. 어우. 깡깡 좀.